পানি চানি একো নাইকিয়া হল দেখোন পানি চানি একো নাই পানি চানি একো নাই দেখোন ৰাতি আহি ভাল লাগে ন এনেকুৱা হৈ গল ন পানীৰ কাৰণে বহুত দূৰ যাব লাগিব ন চব পুতি পেলালে ন মানে সলনি হৈ যায় গম পাইছে না সলনি কৰি পেলাই आप पूरी तरह सावधान रहते हैं क्योंकि आप समझदार हैं लेकिन कुछ लोग কাম দেখিলে ৰখি থাকিব নোৱাৰো আচ্ছা
গাহৰি মাংস मेरा ख्वाब मेरे ख्यालों की रानी किस दिन बनेगी हमारी कहानी मेरा ख्वाब मेरे ख्यालों की रानी किस दिन ভালে পাব নালাগে ইমান কৈ নালাগে বুলি মই কৈছো।